즐거워도 좀 참으세요. 어차피 얼굴 안 볼 거니까. 오, 장 예쁘네. 오랜만입니다. 근데 요만한 큐브에 들은 거 있잖아. 작은 거 연고 같이 생긴 거. 그건 10,000원이긴 하거든. 근데 우리는 완전 얼굴 전체 다 바르는 크림이야. 이거야 밥 안 먹어도 돼? 응. 너는 먹어야 될 것 같은데? 아니 나 안 먹어도 돼. 진짜? 왜? 아 잠시만. 왜? 이거 밥 먹어야 될 것 같은데. 드실 사람 없나요? 하나 먹고 너무 맛있으면 먹으면 좀 아, 네, 알겠습니다. 좋은 됐어? 술 너무 먹어. 괜찮네. 고맙습니다. 저리가 너무 좋아서 사람이 많아. 그쪽 주변이 나쁘지 않을까? 이쪽은 거의 바쁘고. 처음에는 깨끗한 지금 이제 먹고 싶은 거는 한 번도 좀 많이 먹었으니까 오늘. 근데 또 먹어야 돼. 들어가긴 한다. 오, 잘 받네. 근데 지금 우리 나이가 자기가 제일 첫째 형이야. 내가 최근에 나시를 갔거든? 나시를 갔는데 이게 접히는 여기가 와 진짜 이렇게 찍은 거 보일 수 있어. 너안 잡혀봤어? 안 잡혀봤어? 나 살짝 처음 잡혀봤어. 그럼 너네 많이 먹긴 하더라. 나 내일 요리 하자고. 할 줄 알아야 되는 거 아니야? 맞지. 네 지희랑 같이 가서 갔는데 나도 못해 이러면서 가가지고 그런 거 그러면 일단 좀그 할인 소화물을 좀 줄여서 먹는 게 어떨까? 줄이지 일단. 일단 단백질을 먹는 게 어떨까? 뭐 처음 가면 밥을 먹어야 돼. 이제 요리, 위트, 중간틀, 스타트틀, 옆에 서 영양을 싹 다. 볶음밥을 먹는다 하면은 냉면을 안 시키고 하나만 이래야 되는데 냉면 먹고 맞아. 있으니까 나는 뭐 라면도 먹어. 그러고 지금은 파전을 먹고 이러니까 사람 쓰기에 좀 그래. 야 20년이야. 언제 서른 되는데? 4년 뒤에? 4개월 뒤에 40년. 영국지 영국. 형이 그래도 형이 진짜 좋아. 4개월 뒤에 40년. 혜인이 그렇게 안 보여 근데. 안쪽부터 시켜야 되는 거 아니야? 내가 더 먹을래. 배고프다. 더 시켜. 잘 먹고 땡겨. 나가서 지금 시간 얼마 안 돼서 괜찮아. 하나만 더 먹자. 혜인이 하나 먹었어. 너 맛있는 거 내가 불러줄게. 국물 먹는다고? 아니 맛있는 걸로. 간단하게 하나만 더 먹으면 계란말이. 그러면 뭐지? 이 국물 먹고 싶은데? 노센스 노센스. 맛있는 거 그럼 네가 골라봐. 아 운기 생기네. 스팸 후라이가 낫지. 근데 진짜 맛있겠다. 근데 계란말이보다는 스팸 후라이 낫지. 없나? 스팸 후라이 시켜, 스팸 후라이. 스팸 후라이 먹자. 도시 나가야 돼. 그게 뭐가 네, 스팸 후라이 하나. 한숙이랑 만숙인데 모르겠네. 나는 벌써 한숙이야. 이거 먹고 이거야 근데 우리 이거밖에 안 되는데 그냥 한국처럼 집에 가거든. 이것도 맛있어. 나서 먹고 집에 가서 이제 TV 보면서 니꺼 올려줘. 저기서 내가 못 불러 보면 저기서 누나가 다시. 나는 니꺼 하루에 몇 번씩 본다니까. 대박이다. 나 원래 그걸 리플도 달았는데 보고 싶다. 그걸 안 해주더라고. 대댓글 안 해주더라고. 내 대답 근데 누군지 모르니까. 그걸 안 먹는. 볼 시간이 없잖아. 나갈 때. 우와. 아, 시키라. 맛있겠는데? 지금 민경이가 저기 너네. 야, 진짜 오랜만에 맛있다 이게. 또 일어나지. 한이 더 자? 형이 올려줘. 던져버려. 밥이 먹고 싶었어. 네, 그냥 그 사람은 저기 못 떨어지겠어. 나도 진짜 먹으면 되지. 안 먹으면 안 되는 농약으로 하면 이렇게 다. 얼굴 출동하자. 근데 사람들이 놀러 오면은 궁금해하더라고 봐. 근데 우리가 집에 사람들 많이 안 와. 제일 무서워 얘네가. 네? 아니 이렇게 하고. 아니야. 아니야. 얼굴은 가리잖아 말고. 이거 봐서 팔이 어떻게 저렇게 두껍냐면서 맨날 똥똥한 거 봐. 똥똥한 거. 똥똥한 거 봐. 뚱뚱한 거 아니고 똥뚱한 거네. 기억이 안 나네.
하면서 막. 맞지, 그럴 수 있지. 이럴 수 있는 거야. 아니라고. 너도 해봐. 아니야. 뭐 먹지 근데? 이거 먹을까 그냥 오리지널? 어어. 오 맛있겠다. 안녕하세요, 고객님. 내가 먹을래? 티 멤버십 안 먹을래? 최대 50% 할인 혜택을 제공하는 고객 감사제를 8월 20일까지 진행합니다. 혜택을 받으시려면 티 멤버십 어플리케이션의 고객 감사제 페이지에서 할인받은 쿠폰을 다운받은 후 결제 시 직원에게 제시하시면 됩니다. 자세한 내용은 티 멤버십 이거 먹을래? 애기 술. 아 소스 많이 나. 나 소고기 많이 먹어. 열었나? 안녕하세요. 지금 해요. 어디 앉지? 허니컷으로 허니컷. 맛있겠다. 먹고 있었어? 아, 내가 때려먹으니까 이거 먹고 싶어. 다섯 개. 전기가 나졌대. 딱 맨 처음 잡았는데. 진짜?
아직 더 수고했어. 대박이다. 이거는 어디서 많이 본 것 같아. 얘 귀엽네, 얘. 이거 자기 가방에 딱 달면 되겠다. 이건 원래 있던 거고. 아, 이것도 2개 뽑았네. 이거 한 번에 뽑았어. 그래, 2개야. 1타 2피. 아, 진짜? 시원해. 양념 매운. 그래? 맛있겠다. 이거 하나 더 올려. 고기가. 밑에 나.
그리고 양념 먹다가 매운 갈비. 그냥 맛있어. 이거 하나로 가지고 이게 뭐? 그다음에 뭐 먹고 싶어? 좀 이따가 해도 되잖아. 삼겹살도 맛있어. 아, 지금 아니야. 오늘 갈비로 쏘자. 오케이? 그 마지막에 그러면 그냥 매운 아이고. 걸로. 오케이. 갈비 먹을 때 하나씩 주자. 아무나 먹어야지. 그냥 이게 다 먹어. 내 의견 말해도 돼. 그냥 먹어야 돼. 아, 된장만이랑 고기 먹어. 왜냐면, 자기가, 된장 스프 넣어야 돼. 된장 스프 넣어. 아니야. 정확하게 안 되지가 않아. 잘 굽네. 땡겨, 먹자로 먹자. 그냥 가보자.
아, 아 이거 좀 어렵네. 안녕. 이게 없어? 아니 근데 내가 안 맞지 친다고. 나도 처음에 아니야. 비추 추가. 물 비빔. 일단 확인했어. 유튜브에서 오잖아. 자, 짠! 노쇼 당했다고 올려. 갈등가 너무 스트레스가 받아. 아주 싫은 거야. 그래가지고 내 혼자인데 입증이라고 있어. 저희 있는 건데 바로 올리시면 되고요. 치즈 버튼은 저기 조금씩 뿌려가면서 구워주시면 돼요. 네. 그래, 나는 한번 같이 이렇게 했는데 별 마음이 없으니까. 그러다 보면 건 칠 수가 없어. 그 사람이 이상한 사람이니까. 근데 그건 어쩔 수 없어. 그거는 이제 만나보고 이제 정해야지. 근데 이제 현실을 받아들이기로 했다. 진짜. 이거 밑에가 좀 미루는 것 같은데. 나 거기서 좀 봐도. 감사합니다. 아, 조금 시킬까? 자기들만 있는 거 있거든. 그거 한 번만 시킬까? 아니면 저거 봐봐. 햄찌인 거 있긴 한데 전골도 있고 해물찜 전골 이런 거. 뭐가 제일 맛있었지? 가리비 제일 맛있어. 가리비 먹자. 그치 같지? 가리비 뭐 먹자. 가리비랑 치즈. 지금? 응? 지금? 뭐야? 이거 먹고. 다 먹었는데? 아, 회까지 끝내고? 아니 그냥 가리비 와야 돼. 바꿔. 가리비 와야 돼. 가리비 와야 돼. 치즈 있다. 치즈 있다. 개웃기네. 와, 겁나 까다. 그래?
이제 시작이다. 예전에는 간식을 별로 안 시켜줬거든. 하나. 이 얼마 전에 고양이 날 사고나. 터지기 전에 먹어라. 혼자 가라. 뭔가 음식에는 마무리가 있어.